좀 듣고 굉장히 호감이 많이 갔어요. 한국말을 전혀 못하시니까 다음에 한국말의 노래를 어떻게 소화하실지가 참 궁금하고요. 지금 내가 하는 얘기 널 나쁘게 하지 몰라. 지금 내가 하는 얘기 널 나쁘게 하지 몰라. 아마 나 죽도록 미워하게 될 거야. 내가 여전 같지 않다는 네 말 모를 틀린 말은 아니야. 나도 변해버린 내가 맞쓰기만 해. 너무 착한 넌데 난 그래도인데. Oh, I don't know, I don't know 내가 왜 이러는지. 그토록 사랑했는데 넌 여기 있는데. Oh, I don't know 이제 나 찾고 싶어. Baby I'm sorry 너와 있었던 난 lonely 사랑하기 내가 부족한가 봐. 이런 뭐 나는 용서해. I'm sorry 이게 너와 나의 story 사랑이란 내게 과분한가 봐. 네 곁에 있어도 baby I'm so lonely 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 baby I'm so lonely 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 hey lonely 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 baby I'm so lonely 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 hey hey 네가 잘 못한 게 아니야. 네 여기까지 들어볼게요. I loved it. I loved it. I loved it. 또 먼저 사랑에 빠지셨다. 너무 잘했고요. 너무 좋았어요. 진짜 좋았고. 저는 개인적으로 옆에 있는 형 회사에서 나온 모든 곡 중에 이 노래를 가장 좋아해요. 그래서 웬만하면 원래 가수 노래가 듣고 싶은데 캐시형 씨는 캐시형 씨 나름대로 불러버려서 원래 가수가 생각이 잘 안 났어요. 굉장히 힘든 일이에요. 굉장히 힘든 일이에요. 노래 굉장히 많이 넣으신 것 같고요. 노래 시작하셨을 때 그냥 듣게 됐어요. 사실 여기 세 명 중에서 론이란 곡을 제일 많이 듣게 된 건 아무래도 제 소속 가수다 보니까 지겹게 들었을 텐데요. 뒤에 끄듬 처리하는 그 부분들이 그 캐시 형 씨만의 뭔가 독특한 오묘하다 이런 느낌을 받았어요. 노래를 잘하고 못하고 떠나서 실력이 느는 사람들은 마음이 겸손한 사람이에요. 그래서 지난보다 이렇게 늘었던 거는 마음이 겸손하고 자기가 부족하다고 생각하고 저의 말을 잘 들어준 것 같아서 되게 고맙고 되게 기쁘네요. I love it. 감사합니다. 한국어만 늘면 이 친구도 파워보컬로 전혀 손색 없는 친구일 것 같아요. 폭발적인 고음이 열려있는데 중점에서는 또 소울이 있어요. 둘 다 갖고 있는 유일한 친구예요. 그래서 이 친구를 경계할 필요는 있죠.